శ్రీ గురుభ్యో నమః. శ్రీ గణేశాష్టకం వ్యాసకృతం. గణపతి పరివారం చారుకేయూరహారం గిరిధరవరసారం యోగినీ చక్రచారం భవభయపరిహారం దుఃఖదారిద్ర్యదూరం గణపతిమభివందే వక్రతుండావతారం. అఖిలమల వినాశం పాణినా హస్తపాశం కనకగిరినికాశం సూర్యకోటిప్రకాశం భజ భవగిరినాశం మాలతీతీరవాసం గణపతిమభివందే మానసే రాజహంసం. వివిధమణిమయూఖైః శోభమానం విదూరైః కనకరచితచిత్రం కంఠదేశే విచిత్రం దధతి విమలహారం సర్వదా యత్నసారం గణపతిమభివందే వక్రతుండావతారం. దురితగజమమందం వారుణీం చైవ వేదం విదితమఖిలనాదం నృత్యమానందకందం దధతి శశిసువక్త్రం చాంకుశం యో విశేషం గణపతిమభివందే సర్వదానందకందం. త్రినయనయుతఫాలే శోభమానే విశాలే ముకుటమణిసుడాలే మౌక్తికానాం చ జాలే ధవళకుసుమమాలే యస్య శీర్ష్ణః సతాలే గణపతిమభివందే సర్వదా చక్రపాణిం. వపుషి మహతి రూపం పీఠమాదౌ సుదీపం తదుపరి రసకోణం తస్య చోర్ధ్వం త్రికోణం గజమితదళపద్మం సంస్థితం చారుఛద్మం గణపతిమభివందే కల్పవృక్షస్య వృందే. వరద విశదశస్తం దక్షిణం యస్య హస్తం సదయమభయదం తం చింతయే చిత్తసంస్థం. శబలకుటిలశుండం చైకతుండం ద్వితుండం గణపతిమభివందే సర్వదా వక్రతుండం. కల్పద్రుమాధః స్థితకామధేనుం చింతామణిం దక్షిణపాణిశుండం బిభ్రాణమత్యద్భుతచిత్రరూపం యః పూజయేత్ తస్య సమస్తసిద్ధిః. వ్యాసాష్టకమిదం పుణ్యం గణేశస్తవనం నృణాం పఠతాం దుఃఖనాశాయ విద్యాం సశ్రియమశ్నుతే. ఇతి శ్రీపద్మపురాణే ఉత్తరఖండే వ్యాసవిరచితం గణేశాష్టకం సంపూర్ణం. శుభం.